비염 줄이는 집안 세팅, 빨래 환기 습도, 집안 레버 3개만 잡자. 침구, 베개, 이불 커버주 1회 55-60도로 세탁. 방진 커버 권장. 공기 공청기는 방 크기보다 살짝 큰 용량, 필터 교체 알림 설정. 습도 40-50% 유지. 60% 이상 곰팡이, 진드기 증가. 30% 이하 점막 건조. 한 줄 요약: 침구 공기, 습도만 꾸준히 관리합시다.